ކޮންމެއަކަސް ހަނު ނުހުރެވޭނެ ވާހަކައެއް ދައްކަން މިހާރު މިއުޅެނީ، އާއްމު ސިއްހަތުގެ ވާހަކަ. ދައްކަން ޖެހޭ ވާހަކައެއް. ވަރަށް މުހިއްމު ވާހަކައެއް. ދެން މި އޭޕްރީލް މަހުގެ 6ކުން 11ކަށް ގްލޯބަލް ޕަބްލިކް ހެލްތް ވީކް މި ފާހަގަކުރަނީ. ދެން ދިވެހިރާއްޖޭގެ ސޮއެ އާއްމު ސިއްހަތާ ބެހޭ އާއްމު ސިއްހަތުގެ ގާނޫނެއް އެބައޭ. އާއްމު ސިއްހަތަކީ މުޖްތަމަޢު ބަލިތަކުން ރައްކާތެރިކޮށް ދުޅަހެޔޮ މާހައުލެއް ގާއިމްކުރުމަށާ ދިރިއުޅުމުގެ ރަނގަޅު އާދަތަކަށް މީހުން ހޭނުމަށްޓަކާ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކައެއް މި މައުޟޫޢު އިނގޭތޯ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. ދެން މި ވާހަކަ ދެއްކުމަށްޓަކާ އަޅުގަނޑުމެން އެކަނި ދެން މި ވާހަކައެއް ނުދެއްކޭނެ. ތަންކޮޅެއް އަޅުމެން މިހެން ދެއްކިޔަސް ގަބޫލު ނުކުރެވުނަސް ހަމަ ގަބޫލު ކުރެވޭނެ ފަދަ ފަރާތްތަކަކާ އެކީގަ އަޅުމެން މިކަހަލަ ވާހަކަ އާއްމުކޮށް ދައްކާނެ. އެކަމަށް އެންމެ އެކަށޭނަ، އެންމެ އައުލާ ބޭފުޅުން އަޅުމެން ސްޓޫޑިއޯއަށް ގެނެސްގެން އިނގޭތޯ މި އުޅެނީ. ދެން މިވަގުތު ހަމަ އަޅުގަނޑު މި ހުސްކޮށްލަނީ އެބޭފުޅުންގެ ތައާރަފަށް. އެންމެ މި އަޅުގަނޑުގެ ވާތްފަރާތުން މި އިންނެވީ އަބްދުﷲ މުއާޒް އާދަމް، ޕަބްލިކް ހެލްތް ކޯޑިނޭޓަރ، ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީ. ދެން މި އިންނެވީ އައިޝަތު ހަސަން، ލެކްޗަރަރ، ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް، މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ. ދެބޭފުޅުންނަށް ވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ދެން ދުނިޔޭގެ އާއްމު ސިއްހަތުގެ ހަފްތާއަކީ މީ ހަމަ ގައިމުވެސް މުޅި މުޖްތަމަޢުގެ ސިއްހަތު މި ރައްކާތެރި ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ހަމަ ވަރަށް އެކަން މި ވަރަށް ބޮޑަށް އޭގެ މުހިއްމުކަން ހާމަކޮށްދޭ ގޮތުން މި ފާހަގަވެގެން މިދަނީ. ދެން ދެ ބޭފުޅުންގެ ނަޒަރުގަ މި ހަފްތާ ފާހަގަ ކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އާދެ، ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ފުރުސަތު ދެއްވީ. ދެން ގްލޯބަލް އަނެއް އާއްމު ސިއްހަތުގެ ގްލޯބަލް ޕަބްލިކް ހެލްތް ވީކް ގޮތުގަ މި ފާހަގަކުރަނީ 6ކުން 10 ފާހަގަކުރީ. އަސްލު މި ވީކް ފާހަގަކުރުން، ހަފްތާ ފާހަގަކުރުމުގެ ބޭނުމަކީ އާއްމު ސިއްހަތު ކުރިއެރުމަށްޓަކާ އަޅުގަނޑު މި ކުރާ މަސައްކަތް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދީ، ދެން އަދި މިކަމުގެ މި މުހިއްމުކަން އަސްލު މުޖްތަމަޢުގެ ތެރޭގަ އޮށަގެނުމުގަ އަދި އޭގެ އިތުރުން މި ދާއިރާއިން އިތުރަށް މީހުން މި ޝައުގުވެރި ކުރުވުމާ އަދި އަޅުމެން ކުރިއަށް އޮތް ތަނުގަ މިކަންކަން އަނެއް ސަސްޓެއިނަބަލް ގޮތަކަށް ކުރިއަށް ގެންދުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް އަސްލު ކިޔާދިނުން. ދެން އަސްލު ފާހަގަކޮށްލަން ކީއްވެގެން ހެއްޔޭ އަސްލު މި ޕަބްލިކް ހެލްތް މުހިއްމު ވަނީ ދެއްތޯ؟ މި އާއްމު ސިއްހަތު މުހިއްމު ވަނީ އަސްލު އަޅުމެން ބަލި ޖެހުމުގެ ކުރިން ބަލި ރައްކާތެރިވުމަށްޓަކާ ފިޔަވަޅުތަކެއް އަޅައިގެން ނޫނީ އަޅުމެން ކުރިއަށް އޮތް ޖީލު ދުޅަހެޔޮ ސިއްހަތެއްގެ އަޅުމެންނަކަށް ބިނައެއް ނުކުރެވޭނެ. އެ މުހިއްމު މަސައްކަތް ކުރާ ބޭފުޅުންގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ އިނގޭތޯ. އެހެންވީމަ އެ ބޭފުޅުންގެ މުހިއްމުކަމާ ދެން އެ މަސައްކަތަށް ކީއްވެގެންތޯ އަޅުމެން މި އިތުރަށް އާ ޖީލެއް އެކަމަށް ތަމްރީން ކުރުމުގެ މުހިއްމުކަމާ އެ ވާހަކަތައް އަޅުމެން މުޖްތަމަޢު ތެރޭގަ ތަންކޮޅެއް ރަނގަޅަށް އެންމެންނާ ހަމަޔަށް މި އެކަލަ މި ބަސް ފޯރުވާ ބޭފުޅުންނާ ހަމަޔަށް ގެންދިއުމަށްޓަކާ އަސްލު އެ ކަމުގެ އެޑްވޮކަސީއާ އަދި އެ މަސައްކަތްތައް ކުރުމަށްޓަކާ މި ވީކް ފާހަގަކުރަނީ އަޅުމެން އިނގޭތޯ. ވީކް ފާހަގަކުރުމުގެ މުހިއްމުކަން މި އިނގޭ. ޝުކުރިއްޔާ. އަޅުމެން އާއްމު ސިއްހަތު ހަފްތާއެއް މިގޮތަށް އަނެއް ފާހަގަ ކުރެވިގެން މިދަނީ ދެން ހަމަ ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ކަންނޭނގެ. މީގެ މުހިއްމުކަމަކީ އަސްލު އަޅުމެން މިހާރު މިދަނީ ދުނިޔެއާ ހަމަ ގާތްގަނޑަކަށް އެއްގޮތަކަށް އަޅުމެންގެ ޑިޒީޒް ޕެޓާން މިދަނީ. ހަމަ އަޅުމެންގެ ގައިންގަޔަށް އަރާ ބަލިތަކުން މިހާރު މިދަނީ ގައިންގަޔަށް ނާރާ ބަލިތަކާ ދިމާލަށް. ހަމަ ވަރަށް ބޮޑަށް ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކެއް މިހާރު އަޅަން ޖެހިފަ މިއޮތީ އެއްކަ ބައްޔަށް ފަރުވާ ކުރުމުގެ އިތުރު. އެހެންވީމަ މި މަސައްކަތް ކުރާ މީހުންގެ ވާހަކަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ތަންކޮޅެއް ގަދައަށް ދައްކާ މި ބޭފުޅުންގެ އަގު ވަޒަންކޮށް އަދި އަނެއް މި ދާއިރާއަށް މީހުން އިތުރަށް ނެރެން މަސައްކަތްތަކެއް ކުރާން. މިހާރު މިއޮތީ ހަމަ މީހުން މުޖުތަމަޢަށް ވަރަށް ބޮޑަށް ބޭނުންވެފަ މި ރާއްޖޭގަ ދެން މި ވަކިވަކި ކުދިކުދި ރަށްރަށް ހުރީމައެކު ހިސާބުތަކަށް ވެސް ހަމަ މަސައްކަތް ކުރާ ސްކިލްޑް ޕްރޮފެޝަނަލްސް ބޭނުންވެފަ. އެހެންވީމަ މިގޮތަށް މި ވީކް ފާހަގަ ކުރަން ނިމިގެން އައިކަން މި ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. ދެން އެގޮތަށް އަނެއް އާއްމުންނަށް މި މައުލޫމާތު އެނގި މި މަސައްކަތްތަކެއް ކުރާ މީ ފަހުރުވެރި މަސައްކަތެއްކަން އެނގިގެން ދިޔުމަކީ ވަރަށް. ދެން އައިޝާ މަސައްކަތް ކުރައްވަނީ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްގަ. ދެން އަޅުގަނޑުވެސް އެމްއެންޔޫގެ ކުޑައިގެ ދަށުގަ އުޅޭ މީހަކަށް ވާތީ މި ތައުލީމްގެ ވާހަކަ ކޮންމެސް ވަރަކަށް މީގެ ތެރެއަށް ގެންނަން ޖެހޭ. ކިހާ މުހިއްމު ކަމެއްތޯ މިކަމާ ބެހޭ ތައުލީމް ދަރިވަރުންނަށާ އާއްމު މުޖުތަމަޢަށް ފެތުރުމަކީ އާއްމު ސިއްހަތާ ގުޅޭ ތައުލީމް؟ ވަރަށް ހަމަ އަނެއް ދަންނަވާނެ ބަލި ފުރަތަމަ ބައްޔަކުން ރައްކާތެރިވާން ބަލި އިނގުން ވަރަށް މުހިއްމޭ. އެހެން ބައްޔަކުން ރައްކާތެރި މިވަނީ ބަލި ޖެހޭ ސަބަބާ، ބަލި ރައްކާތެރިވާން ކުރާނެ ކަންތައްތަކާ އަދި ކުރިން ދެންނެވިހެން އަނެއް އެންސީޑީއާ ދިމާލަށޭ، ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒާ ދިމާލަށޭ މިދަނީ. މި ތަންކޮޅެއް އުނދަގުލުން ރައްކާތެރިވެވޭނެ. އެއީ އަޅުމެންގެ ދިރިއުޅުމުގެ އާދަކާދައިގަ މި ހުންނަ ކަންތައްތަކެއް ބަދަލު ކުރަން މި ޖެހެނީ. ހަމަ އެ ކަންތައްތައް ހަމަ މިހެން ހުރެލާފަ މީހަކު ބަދަލު ކުރާށޭ ބުންޏަކަސް ނުކުރެވޭނެ. ހަމަ ވަކި ގޮތަކަށް ތިއަރީތައް ބޭނުންކޮށްގެން، މޮޑެލްތައް ބޭނުންކޮށްގެން، ވަކި ގޮތަކަށް ޕްރޮގްރާމް ޑިޒައިން ކުރެވިގެން މި ބަދަލުތައް މުޖުތަމަޢަށް މި ގެނެވެނީ. އެހެން އަޅުމެން ތައުލީމުގެ ތެރެއިން އަޅުމެންގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން މި އުފައްދަނީ ކުއްޖަކު މިކަމަށް ތައްޔާރުވެފަ ހުންނަ ކޮމްޕިޓެންޓް ކުއްޖަކު. އަޅުމެން އެބަ ކިޔާދެން އަޅުމެން ޕްރޮގްރާމްތައް ރޭވިފަ ހުންނަ ގޮތުން ކިހިނެއްކަން ބަލިބަލި މި ޖެހެނީ ކޮންމެ ތަފާތު ބަލިތައް. އެ ބަލި ޖެހެނީ ބަލިން ރައްކާތެރިވަނީ އަދި ބަލި ދެނެގަންނާނީ ކިހިނެއްކަން، އެ ބަލި އަނެއް ރާއްޖޭގަ ފެތުރެނީ އަދި ދުނިޔޭގަ އެ ބަލީގެ ކިހިނެއްކަން ޕެޓާން ދަނީ. އެ ހުރިހާ އެއްޗެއް އަޅުމެން އެބަ ކިޔަވާލަދެން. ދެން އަޅުމެން ހަމަ ކުދިން މި ނެރެނީ ފަރުވާ ކުރުމަށާ، ރައްކާތެރިވުމަށާ، ހެލްތް ޕްރޮމޯޓް ކުރުމަށާ މިކަމަށް ތައްޔާރުވެފަ ތިބި ކުދިންތަކެއް. ވަރަށް މުހިއްމު އަޅުމެންގެ މި ކޯސްތަކަށް ކުދިން އައިސް އެއަށް ފަހުގަ މަސައްކަތަށް ތައްޔާރުވެފަ ތިބި ކުދިންތަކެއް. ރައްކާވެ ތިބިޔާ ދަތުރެއް ދެއްތޯ؟ ދެން އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ މި ހަމަ މި ދުވަސްވަރު ހާއްސަ ގޮތެއްގަ ހަމަ މި ހޭލުންތެރިކަން އިތުރު ކުރުމަށް ހަމަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް މިހާރު ކުރަމުންދޭ. ދެން މުއާޒް، އެޗްޕީއޭގެ ފަރާތުން މިހާރު ދެން ތިބޭފުޅުން މި އާއްމު ސިއްހަތު ރައްކާތެރިވުމުގެ ގޮތުން މިހާ އެންމެ ބޮޑަށް ސަމާލުކަން ދީގެން ކުރައްވަނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ އެނގިލައްވާނެ ފަދައިން އެޗްޕީއޭއަކީ ދެން އަޅުމެން މި ފާހަގަކުރިހެން އަސްލުގަ މި އޮންނަނީ ގައިންގަޔަށް އަރާ ބަލިތަކާ ގައިންގަޔަށް ނާރާ ބަލިތައް ދެއްތޯ؟ ދެން އަޅުމެން ހަމަ ގައިންގަޔަށް ނާރާ ބަލިތައް މި މުޖުތަމަޢު ތެރޭގަ އަށަގަނެފަ ހުރި މިންވަރަށް ބަލާއިރުގަ އަޅުމެން ހަމަ ވަރަށް ބޮޑު، ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރިއަށް އޮތްތަނުގަ ކުރަން އެބަޖެހޭ. ދެން އޭގެ އިތުރުން ވެސް ގައިންގަޔަށް އަރާ ބަލިތައް ވެސް އަޅުމެން ތެރޭގަ މި އަޅުމެން ހޯދިފަ ހުރި ކާމިޔާބީތައް އެ ލެވެލްގަ ހިފެހެއްޓުމަށްޓަކައި ހަމަ އެޗްޕީއޭން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ މި ގައުމީ ލެވެލްގަ ހަމަ ކުރަމުން މިހާރު ވެސް މި ދަނީ އިނގޭތޯ. މިސާލަކަށް މި ބަލި އެ ހުރި މިންވަރާ ނޫނީ ކިހާ ވަރަކަށްތޯ ކޮން ހިސާބަކަށްތޯ މި ބަލިތައް ފެތުރެނީ، އެ ކޮންޓްރޯލް ކުރުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް އެ ހަމަ މި ސައިންސްގެ އަލީގަ އަޅުމެންނަށް މި ލިބޭ މި ހޯދުންތަކާ އެކީގަ އިތުރަށް އަނެއް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް މަސައްކަތް. ދެން ގައިންގަޔަށް ނާރާ ބަލިތައް ފާހަގަކުރާއިރުގަ މި ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒް އަޅުމެންގެ ތެރޭގަ ވަރަށް އެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ސަމިސް ފާހަގަކުރި އަސްލުގަ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ގުޅިގެން އަޅުމެން ތެރޭގަ މި އަށަގަނެފަ ހުރި ބަލިތަކީ އެހާ އަނެއް އަޅުމެން މި އެއްދުވަހުން ދެދުވަހުން އޭގެ މި ރިޒަލްޓް ނުފެންނާނެ. އެހެންވީމަ ވަރަށް ސްޓްރެޓެޖިކަލީ އަޅުމެން ޕްލޭންތަކެއް ކޮށްގެން މިހާރު ހަމަ މި މިސާލަކަށް ޕްރިވެންޓިވް ހެލްތް މަސައްކަތުގެ ތެރޭ މަސައްކަތްތަކެއް ރޭވިފަ ވަނީ އިނގޭތޯ. ދެން އަޅުމެން އެންމެ އިސްކަމެއް ދީގެން މި ވަގުތު މި ކުރަނީ އަސްލު މި ޕްރިވެންޓިވް ހެލްތް ނޫނިޔާ މި އެ ބަލިން ރައްކާތެރިވުމަށްޓަކާ ރަށު ލެވެލްގަ ކެމްޕޭންތަކެއް ކުރިއަށް ގެންދިއުމުގެ އޭގެ މަސައްކަތްތައް ރޭވިގެން ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ ހަމަ ރަށު ފެންވަރުގަ މި ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތް އަޅުމެން ކުރިއަށް ގެންދާނެ. ދެން އެއީ ހަމައެކަނި ޕަބްލިކް ހެލްތް ވީކާ ގުޅިގެން ނޫން. އެހެން ނަމަވެސް މި ގައިންގަޔަށް ނާރާ ބަލިތަކުން މުޖުތަމަޢު ރައްކާތެރިކުރުމަށްޓަކާ އެޗްޕީއޭއިން ކުރާ އެންމެ މުހިއްމު އެއް މަސައްކަތް ގޮތުގަ މިހާރު ތެރޭގަ ހަމަ މި ސްކްރީން ކުރުމުގެ މަސައްކަތްތަކާ އަދި އޭގެ އިތުރުން މި ބަލި ހައި ރިސްކް ތިބި ބޭފުޅުންނަށް އަޅުމެން މި އެހެން މުއައްސަސާތަކާ ގުޅިގެން މި އިންޓަވެންޝަންސްތައް ދިނުމާ ނޫނީ ހަމަ ހޮލިސްޓިކަލީ އަޅުމެން މި ގައިންގަޔަށް ނާރާ ބަލިތަކުން ރައްކާތެރިވުމަށްޓަކާ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތެއް މިހާރު ތެރޭގަ ކުރުމަށް ވަނީ ރޭވިފަ އިނގޭތޯ. ދެން ގައިންގަޔަށް ނާރާ ބަލިތަކުގެ ވާހަކަ ތި ފާހަގަކުރެއްވި، އައިޝާވެސް ފާހަގަކުރެއްވި ހަމަ ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސްއަކީ ވަރަށް އުނދަގޫ ބަލިތަކެކޭ. ކުރީ ފިޔަވަޅު އަޅަން. ވާގޮތަކީ އަޅުމެން ގައިގަ ހިފާފަ ހުންނަ އާދަތަކެއް، މިސާލަކަށް އޮބެސިޓީ ކަހަލަ ބަލިތަކުގެ ހަމަ ޖަންކް ފުޑް ކެއުން ކަހަލަ ކަންކަން ވަރަށް އުނދަގޫ ދޫކޮށްލަން ދެއްތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިލްމީ ނަޒަރަކުން ބަލާއިރު، ދިރާސީ ނަޒަރަކުން ބަލާއިރު، އެކަޑަމިކަލީ މި ސްޕީކިން މި ކޮބާތޯ ދަރިވަރުން މިއަދު ދެނެގަންނަން ޖެހޭ އެންމެ ބޮޑެތި ޗެލެންޖްތަކަކީ ޕަބްލިކް ހެލްތް؟ އަނެއް ކުދިން އެންމެ ބޮޑަށް އަސްލު އަޅުމެން ކިޔަވާދިނުމުގަސް ފޯކަސް މި ކުރަނީ ގްލޯބަލް ޕެޓާން މި ޗޭންޖް މި އަންނަނީ ކީއްވެގެންތޯ ދެނެގަންނަ. އަޅުމެންގެ މޮޑިއުލްތަކުގެ އެބަ ހިމަނަން ވަރަށް ބޮޑަށް ރިސާޗް. ރިސާޗާ އެޕިޑެމޮލޮޖީ. އެ މީގަ އަޅުމެން މި ކިޔަވާދެނީ ބޮޑަށް އެވިޑެންސް ބޭސްޑް. އެހެން ގައުމުތަކުގަ މި ބަލިތައް އައީ ކިހިނެއްތޯ، މި ބަލިތަކަށް ރައްކާތެރިކުރުމަށް އެޅޭ ފިޔަވަޅުތަކުން އޭގެ ނަތީޖާއަކީ ކޮބާތޯ. އެޔަށް ބަލާފަ އަޅުމެންގެ ޕްލޭންތައް ހަދާ. ހަމަ އަޅުމެންގެ ކޮންމެ ޕްރޮގްރާމަކުން ނިކުންނަ ކުއްޖަކީ ހަމައެކަނި ޕަބްލިކް ހެލްތެއް ނޫން އިނގޭތޯ. އަޅުމެންގެ ފިޒިއޮތެރަޕީ ވިޔަސް، ސައިކޮލޮޖީ ވިޔަސް، އަޅުމެންގެ ހުރިހާ ހެލްތް ޕްރޮގްރާމްތަކުގަސް ވަރަށް ބޮޑަށް ރިސާޗް، އެވިޑެންސް ބޭސްޑް ޕްރެކްޓިސްއަށް ވަރަށް ބޮޑަށް ހަމަ ފޯކަސް ކޮށްފަ ޕްރޮގްރާމްތައް ހެދިފަ ހުންނަނީ. ދެން ޕަބްލިކް ހެލްތުގަ އަޅުމެން އެބަހުރި ހަމަ އެޑްވާންސް ސެޓްފިކެޓް، ބެޗްލަރ އޮފް ޕްރައިމަރީ ހެލްތް ކެއާ އެންޑް މާސްޓަރ އޮފް ޕަބްލިކް ހެލްތް. މި ހުރިހާ ކޯހެއްގަ ވެސް އަޅުމެން އެބަ ވަރަށް ބޮޑަށް ކުދިންނަށް އެވިޑެންސް ބޭސްޑް ޕްރެކްޓިސްއިން ކިހިނެއްކަން އެއަށްވުރެ ރަނގަޅު އަޅުގަނޑުމެންގެ މާހައުލާ ގުޅޭ، އަޅުމެން މުޖުތަމަޢާ ގުޅޭ މަސައްކަތްތަކެއް ކުރާނީ. އެކަމަށް ފައްކާވެފަ ތިބި ދަރިވަރުންތަކެއް ނެރެން އަޅުމެން މަސައްކަތް ކުރަނީ ގްލޯބަލް ޕްރެކްޓިސްއަށް ބަލާފަ. އެހެން. ސިޔާސަތާ ތައުލީމާ ގުޅިފަ މިއޮތީ ޝަހު. ދެން ހަމަ އަޅުމެން ހަމަ މި ފާހަގަކޮށްލަންޖެހޭ މި ރާއްޖޭގަ ދެން މި އާއްމު މުޖުތަމަޢުގެ މި ސިއްހަތު ފާހަގަކުރާ ދުވަސް ހަފްތާ ފާހަގަކުރާ އިރު ހަމަ ގައިމުވެސް ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މި އަޅުމެން ގަބޫލު ކުރަންޖެހޭނެ ގައިންގަޔަށް ނާރާ ބަލިތައް ވެސް ރާއްޖޭގަ ވަރަށް ގިނަ. ދެން މުއާޒްގެ ވާހަކައިން ކުރިން ވެސް ފާހަގަކުރައްވާފަ މިހާރު ކުރެވެމުންދާ މަސައްކަތްތަކާ މި ސަމާލުކަން ދޭންވީ ކަންތައްތަކާ ގުޅިގެން. ދެން ހަމަ ނިންމާލުމުގެ ކުރިން އެންމެ ފަހު މެސެޖެއް ގޮތުގަ ހަމަ ކޮން މެސެޖެއްތޯ ދެއްވާނީ މުއާޒް؟ އަދި އަޅުން ބޭނުންވަނީ އަޅުމެން މި ގައިންގަޔަށް މި ޕަބްލިކް ހެލްތު ނޫނީ އާއްމު ސިއްހަތު ކުރިއެރުމަށްޓަކާ މި ކުރާ މަސައްކަތު ހުރިހާ ބޭފުޅުން އެއްބާރުލުމާ އެހީތެރިކަން ފޯރުކޮށްދެއްވާށޭ އިނގޭތޯ. މި މަސައްކަތަކީ އަޅުމެން މިއަދު ހަމަ މުޖުތަމަޢު ވަރަށް ބޮޑަށް ބޭނުންވެފަވާ މަސައްކަތެކޭ. އެހެންވީމަ މި މަސައްކަތް ރަށު ލެވެލްގެ އަޅުމެން ހަމަ އެ މުޖުތަމަޢެއް ގޮތުގަ އެ އެކަތިގަނޑަކަށް ވެގެން ރަށުގެ ނޫނީ މި މުޖްތަމަޢުގެ ސިއްހަތު ރައްކާތެރިކަމާ އެކީގަ އަންނަން އޮތް ޖީލުތަކަށް އަޅުމެން ހަމަ މި ދުޅަހެޔޮ ރާއްޖެ އަޅުމެން ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމާ ހިނގާށޭ އިނގޭތޯ. އައިޝާ. އަޅުގަނޑު ހަމަ ބޮޑަށް ކިޔަވައިގެން ނިމޭ އޭ ލެވެލް، އޯ ލެވެލް ނިމޭ ކުދިންނަށާ ދެން އެ ޒުވާނުންނަށް ބުނެލަން ބޭނުންވަނީ އަޅުމެންގެ މުޖުތަމަޢު މިދަނީ ދުވަސްވީ އުމުރު ފުރަޔަށޭ. އަޅުމެން ތަންކޮޅެއް ބޮޑަށް ފޯކަސް ކުރަން ޖެހޭ އުމުރު ފުރަޔަށް. އަޅުމެން ގިނަ މުވައްޒަފުން ބޭނުންވޭ އެބަ މި މަސައްކަތަށް ޕްރޯއެކްޓިވްކޮށް މަސައްކަތް ކުރާނެ ބަޔަކު. އެހެންމަ އަޅުމެން މި އަނެއް ޕަބްލިކް ހެލްތަކީ ހަމައެކަނި ހެލްތް ސިސްޓަމް ތެރޭގަ ވަޒީފާ ހުރި ދާއިރާއެއް ނޫނޭ. އެއަށްވުރެ މާ ބްރޯޑް، އެއަށްވުރެ ސްކޯޕް ހައި. އަޅުމެންނަށް ޕްރައިވެޓްގަ ވެސް އެބަހުއްޓޭ، ހަމަ ޓޫރިޒަމްގަ ވެސް އެބަހުއްޓޭ މަގާމުތައް. އެހެންމަ ހަމަ މި ދާއިރާއިން ތައުލީމު ހޯދައިގެން މި މަސައްކަތަށް ހަމަ ގިނަ ކުދިން، ވީހާވެސް ގިނަ ކުދިން ނިކުތުމަށް ހަމަ މި އަމިއްލައަށްވެސް އެ މަސައްކަތަކާ ދޭތެރޭ ފަހުރުވެރި ވެވޭނެ މަސައްކަތެކޭ. އައިޝާ މުއާޒް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިބޭފުޅުން ކުރާ މަސައްކަތުގަ ހަމަ ބަރަކާތްލެއްވުން. އަޅުމެންގެ ފަރާތުން ހަމަ މި ހަފްތާގެ އަދި ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތުވެސް ހަމަ ސާބަހާ ސަރިބަސްތައް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ވަޑައިގެންނެވީތީ. ޝުކުރިއްޔާ އިނގޭތޯ.